예쁘네 오늘도 어제만큼 아니 오늘은 더 예뻐졌네. 이런 말을 할 때마다 너는 못 들은 척 늘 딴 얘기를 해. 어젠 너무 좋은 꿈을 꿨어. 지금 말해주긴 간지러워서 말하기 싫어. 그리고 이런 거 말하면 안 된대. Dream 대신 꾸지 못하는 너무 기분 좋은 꿈. 나는 네가 꼭 그런 것 같은데. Dream 종일 아른거리는 너무 기분 좋은 꿈. 그게 바로 너.